3월 6일 목요일 모닥불교회 온라인 아침 묵상에 오신 여러분 환영합니다. 오늘 하나님께서 우리에게 주시는 말씀은 누가복음 12장 54절에서 59절 말씀입니다. 제목은 화해하기를 힘쓰라입니다. 제가 말씀을 읽겠습니다. 외식하는 자여, 또 무리에게 이르시되 너희가 구름이 서쪽에서 이는 것을 보면 곧 말하기를 소나기가 오리라 하니니 과연 그러하고 남풍이 부는 것을 보면 말하기를 심히 더우리라 하나니 과연 그러하니라. 외식하는 자여, 너희가 천지의 기상은 불가할 줄 알면서 어찌 이 시대는 분간하지 못하느냐. 또 어찌하여 옳은 것을 스스로 판단하지 아니하느냐. 내가 너를 고발하는 자와 함께 법관에게 갈 때에 길에서 화해하기를 힘쓰라. 그가 너를 재판장에게 끌어가고 재판장이 너를 옥졸에게 넘겨주어 옥졸이 옥에 가둘까 염려하라. 내게 이르노니 한 푼이라도 남김이 없이 갚지 않고서는 결코 거기서 나오지 못하리라 하시니라. 오늘 하나님 예수님께서 군중들에게 하신 말씀 54절 56절 말씀을 보면 예수님이 군중들을 책망하면서 이렇게 말씀하시죠. 바람이 부는 것을 보고 너희가 기상한 예측은 하지만 정작 너희가 이 시대를 분간하지 못한다라고 책망하십니다. 이 시대가 무엇일까? 우리는 조금 백그라운드를 살펴보아야 합니다. 이 예수님께서 군중을 막 책망하시던 그 이전의 가르침과 그 예수님께서 하신 일들을 보면 그 현재의 의미는 예수님이 누구이고 예수님이 그 전에 행하신 기적들이 있거든요. 12장과 그 이전에 그 기적들을 통해서 예수님이 누구인지 지금 여기 있는 군중들이 알아차려야 합니다. 그런데 군중들이 전혀 이 예수님이 누구인지 감도 못 잡고 있어요. 심지어 제자들마저도요. 예수님이 하신 일들이 뭐냐면 죽은 자들이 일어나고 가난한 자들에게 복음이 전파된다. 이 두 가지 사인은요. 구약 성경에 정확하게 예언된 메시아가 하는 일입니다. 다시 한번 가난한 자에게 복음이 전파되고 눈먼 자들이 앞을 보게 되는 그 기적과 일들은 구약이 정확하게 예언한 메시아의 일입니다. 때문에 예수님께서는 이렇게까지 보여줬는데도 내가 누군지 모르겠어? 라고 지금 말씀하시는 거예요. 가난한 자들에게 지금 복음이 전해지는 거 너희가 눈으로 보고 듣고 있잖아. 눈먼 자가 다시 앞을 보게 되고 걷지 못하는 자가 다시 걷는 그 일들을 보고 있잖아. 그 모든 일들은 정확하게 메시아가 하는 일이잖아 라고 지금 말씀하고 계십니다. 그런데 정말 많은 군중들은 예수님이 일으키는 그 기적들을 보고 놀라고 감탄하고 막 예수님을 따라다니지만 정작 그 기적이 가진 의미, 예수님이 구원자, 메시아라는 것은 전혀 눈치채지 못하고 있습니다. 그래서 이렇게 말씀하시죠. 천지의 기상, 네가 날씨는 바람 부는 것 때문에 예측은 하지만 이 시대를 분간하지 못한다. 때문에 오늘이 누가복음 12장이 오늘 우리가 읽은 54절, 59절 말씀은 전부 하나님 나라에 관련된 것입니다. 하나님 나라는 예수님이 메시아이시고 그분이 지금 이 땅에 와 계시고 예수님이 와 계심으로써 하나님 나라가 이미 우리에게 임한 것이 되었고 하나님의 다스림과 통치가 이미 우리 안에 현실이 된 그 시대를 사람들이 전혀 분간하지 못한 그 상황에 대한 애통함을 예수님이 말씀하시는 거죠. 57, 58절 말씀에 화해 빨리 해라 라고 말하죠. 고발하는 자랑 이렇게 너가 법정에 갈 때 시간 없어 지금 빨리 화해해 이렇게 말씀하시는 그 이유 하나님 나라가 이미 그들에게 임하고 우리에게 임했기 때문입니다. 오늘이 하나님 나라와 예수님이 메시아라는 그 가르침, 이 시대를 분간하지 못하느냐라는 그 예수님의 메시지를 오늘 25년도를 살고 있는 2025년도를 사는 우리에게는 그 메시지가 어떻게 들려야겠습니까? 여러분은 이 시대를 어떻게 분간하고 계십니까? 예수님께서 여러분의 삶에 그리고 우리에게 메시아, 구원자가 되셨습니까? 정말로 그렇다면 여러분들이 예수를 구원자라고 믿고 고백한다면 여러분 시대를 분간할 줄 알아야 되고 여러분 삶의 우선순위가 촤라락 생겨야 돼요. 무엇이 중하고 무엇이 중하지 않은지
아셔야 한다는 겁니다. 천지의 기상은 분간할 줄 아면서 오늘날로 말해볼까요? 저는 이렇게 비유할 수 있을 것 같아요. 너희가 현재 일어나는 기업과 정치와 경제의 무브먼트는 굉장히 밝고 관심이 많으면서 앞으로 주식시장이 어떻게 될지, 앞으로 코인이 어떻게 될지, 앞으로 정치와 이 세계가 어떻게 될지, 어디로 가면 돈을 벌 수 있을지, 너희가 경제와 세계 정치와 전쟁과 주식시장과 너희의 은퇴연금과 너희의 자본의 흐름과 이자율과 이런 일에는 굉장히 빠삭하면서 시대를 분간 못하네 라고 예수님이 우리에게 말씀하실 수 있습니다. 시대를 분간하는 것, 예수님이 우리의 메시아, 구원자시라는 것과 함께 그 하나님 나라가 우리의 삶 가운데 그리고 이 땅에 이미 임했다는 믿음, 그리고 그 믿음이 우리의 우선순위와 무엇이 중요한지를 깨닫고 알게 한다라는 그 믿음인 거죠. 때문에 사랑하는 여러분, 여러분은 무엇을 분간할 줄 알고 무엇을 분간하지 못합니까? 하나님 나라의 백성으로 예수 그리스도를 우리의 구원자, 메시아라고 고백하는 우리가 하나님의 때를 알고 그리스도의 마음을 알고 이 시대를 또한 지혜롭게 볼 수 있는 그러한 자들이 됐으면 좋겠습니다. 무엇이 중요합니까? 어떻게 이 시대를 분간하겠습니까? 함께 기도하겠습니다. 사랑하는 하나님, 2000년 전 예수님을 따르던 그 많은 군중들에게 너희가 어찌하여 시대를 분간하지 못하느냐, 아직도 모르겠느냐 라고 한탄하며 예수님이 말씀하셨던 내가 구원자야, 내가 메시아야, 이렇게 보여줘도 모르겠어 라는 그 메시지를 주님 오늘날 우리가 또한 동일하게 듣습니다. 예수님께서 이미 우리에게 수차례 말씀하시고 보여주시고 가르쳐 주셨습니다. 오늘날도 현대에도 현실에도 예수님은 살아계시고 우리 가운데 일하십니다. 하나님, 우리가 그것을 볼 수 있는 눈이 열리게 하시고 예수님이 왜 그렇게 눈먼 자를 눈뜨게 하셨는지, 못 걷는 사람을 걷게 하셨는지 주님 우리가 깨달아 알게 하여 주시옵소서. 예수님 볼 수 있는 눈 열리게 하시고 이 시대를 분간할 수 있는 시야 갖게 하시고 하나님 나라가 무엇인지 깨달아 아는 우선순위 바로잡는 그리스도인 되게 하여 주시옵소서. 감사드리며 예수님 이름으로 기도합니다. 아멘. 오늘의 말씀을 모두 나누었습니다. 화해하기를 힘쓰시고 천지를 분간하기를 힘쓰시고 시대를 분간하고 하나님 말씀을 따라 하나님 나라 백성으로 오늘 하루도 열심히 살아가는 여러분 되기를 응원합니다. 감사합니다.